참기름, 다진 마늘, 다진 당근을 넣고 냄비에 꾹꾹 눌러서 담아주세요. 닭다리, 가슴살, 날개를 넣고 전복 2마리, 문어다리 3개를 올려주세요. 쌍화탕 3큰술, 홍삼 1작은술, 마늘을 넣고 물 200ml를 넣어 중약불에 10분 후 칙칙 소리가 나면 불을 끄세요. 압력주가 내려가면 야들야들한 문어 삼계탕 완성! 그릇에 먹음직스럽게 담아주세요. 누룽지 죽은 김과 깨를 올려 드셔보세요. 야들야들해서 누구나 드시기 좋은 문어 삼계탕 참 쉽죠?